আসসালামু আলাইকুম ভিউয়ার্স, আইজ আমরা মঙ্গলবারে একটা শর্ট নাটক দেওয়ার লাগি আমরা শুটিংও আইছি। আমরা বহুত পুরানা একটা জাগা আর কি, ইটা কওয়া লাগতো না, আপনারা দেখলেউ বুঝিলিবা। তো শুটিংটা আমরা একদম শর্ট নাটক, শুটিং কমপ্লিট করিলিছি আজকে। শুটিংটা কমপ্লিট করিয়া বর্তমানে আমরা চা নাস্তা চলের। তো সারা বর্তমানে আছইন চা নাস্তাত। আইজ আমরার আরেক ভাই আইছইন ডিমাপুর থাকি আগত। ভাইরে দেখাইমু বাদে, এখন তানে দেখাইতাম না। এখন আমরার আব্দুল কাদের আছে, কিছু কও। আসসালামু আলাইকুম। আমরার সাদ ভাই আইছইন ডিমাপুর থাকি বলা হর লইয়া। ও, আমরা আইজ হুরুমুরু নাটক শুটিং করছি। তো আমরা কইছিলাম দেখাইতাম না, কিন্তু আব্দুল কাদের নাম কইছিল, কইয়া দেখাইলাই। সাদ ভাই আইছইন আইজ। আসসালামু আলাইকুম ভাই অকল। আমার আব্দুল হক ভাই কইতে ভুল করইন যে বলা হর না, বলরে লইয়া আইছি। ও, আচ্ছা। কওয়া জানছইন না তাইন। আর আশা করি আপনারা সব ভালা আছইন, আমিও ভালা আছি। আর আমার চা খাইয়া খুব মজার চা। লাল কিতা রে বু? ইটা আনতে পারবি না। ইটা লাল চা। না, তুমি নু পানি নিয়ে থাকিস, লাল পানি খাওয়া লাগে। আমার মনে অইলে আইজ আবার আরম্ভ করিচ্ছ না কিতা? না রে বা। মুহিত ভাই। পয়লা অফিস কুনু করাইছে মুহিত ভাই। ব্যাপার অইলো গিয়া। আমি খাইয়া মাতিমু। ও আচ্ছা, খাইলবে দেখো, আমি কইয়া মাতিতা, তাইন চা খাইতরা। মানে খানি তো আমি করে পড়ছি। যেন ক্যামেরাত তাকাইন এন বিপদ। আচ্ছা, ওই বাড়ি আর খাইবা তুমি, তোমার লাগবে। আমার লগে আছইন আমার আহাদ ভাই, আহাদ ভাই আমার চা এক্সট্রা রাখছইন। আহাদ ভাই। হ্যালো। ও। আমার রিয়াজে, আমি রাখছি রিয়াজর লাগি চা আর বিস্কুট। ও, সারা খাইও না, বালা বালা বিস্কুট আর রিয়াজর লাগি তুইও। পাইবা, রিয়াজে পাইবা, আপনারা কোনো ইয়ে করবা না। আর রিয়াজে চা পাইবা, বিস্কুটও পাইবা। আহাদ ভাইও মানে নাটকো কম আইন, তাইন কিছু ব্যস্ত মানুষ তার কারণে। মাঝে মাঝে আইন। হ্যালো। আইবা যাইন এমনি, ফ্রি অইলে। জাবির হোসেন, মঙ্গলবারে নাটক দিবা কোন সময়? তুই সন্ধানটা কইলাও। মঙ্গলবারে সন্ধ্যা 7টার সময় দিবা নাটক। আর ইগু আছে ওটা নিউ ইয়ার সম্পর্কে নাটক। দেখবা, ভালা লাগবো, উপদেশমূলক নাটক আছে। ওগু বেশ করি কও শেয়ার করতা। ভালা করি শেয়ার করবা। ইগু শেয়ার না করলে কিন্তু বহুত। হয়। ইলা টেটর ওগু পাইছিলা মাঝখানো, বলে নিউ ইয়ারও মাঝখানো পাইলিবা। নিউ ইয়ার খুব ভালা করি দেখবা। কোন দিন new year? New year জাননা নি? না। জানতা না, এটা আমরা ইংরেজ না, আমরা নিউ ইয়ার করি না, আমরা ঈদ, আমরা রোজা, আমরা রমজান। মডার্ন যুগর আধুনিক করতে জানোই নি। আচ্ছা, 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 তুমি তো মডার্ন, ঠিক আছে। হ্যাপি নিউ ইয়ারর উপলক্ষে আমরা একটা নাটক বানাইছি। Happy new year মারা। আর নাটকটা দেখবা, এটা একদম শর্ট ভিডিও দিছি, মানে এটা আমরা সাপ্তাহিক নাটক হিসাবে না, এটা মধ্যে দিছি। কোনো সময় আমরা মনে করো সিজন অনুযায়ী কিছু নাটক বানাইমু আমরা। ও আব্দুল্লাহ, তোরা মারতে পারবো না। সময় আইবো, ওরকম কিছু নাটক মাঝে মধ্যে আপনারা পাইবা, যেটা মনে করেন শুক্রবার ছাড়া। আর এটা কোনো ডেট থাকতো না, সোমবার অইতাম পারি, মঙ্গলবার অইতাম পারি, বুধবারে, বৃহস্পতিবারে, যে কোনো দিন দেওয়া পড়তে পারে। তবে প্রত্যেক সপ্তাহের মাঝখানে একদিন থাকবো, এটাও কিছু শিওর নাই। তবে যেদিন আমরা মানে আইবো। কোনো একটা সময় আয় না নি, কোনো একটা বিষয়ের উপরে, তখন যদি মানে সিচুয়েশনের উপরে যেটা নাটক বানাইমু, এটা আমরা দিলে মাঝে মধ্যে দিমু পাইবা। আর এমনি তো শুক্রবার কোনো নাটক কন্টিনিউ থাকবো, চেষ্টা করবো প্রত্যেক শুক্রবারে আপনাদের নাটক আপলোড দেওয়ার। দেখতে থাকবা সন্ধ্যা 7টায়। আমরা ডাইরেক্টর সাহেবে কইলে একটা আজকে নাটক বানাইতরা, হ্যাপি নিউ ইয়ারর উপরে, বুঝছো নি? Happy new year. আপনারা ভালা করি দেখবা, হ্যাঁ? তো মাত অইলো গিয়া আজকুর লাগি ব্লগটা অনো শেষ করিলিমু, কারণ আমরা এখন শুটিং আরো করতাম থুড়া। আর অইলো গিয়া আর এর আগে ব্লগ পাইতা না, সামনে ব্লগ আমরার নয়া কুটুম পাক্কা আইবা, একজন ও আই অইছইন, আর আরো আইবান। আর একজন আজকে বিকালে গাড়ি ছুটিবা, কালকে আইযিবা। নিয়াজ ভাই আইবা, লোকমানও আর মানে আমরা সামনের ব্লগ আর টিম আরো পুরা ফুল অই যায়। এখন আমরা বেতালা মজা লাগবো, নাটকও পাইবা, ভালা ভালা নাটক। এখন টিম পুরা ফুল অইলে নাটক শুটিং করতেও মজা লাগে। আর মিস করি আর আবুলরে, খাস করি আমরা আবুলটা আবুল ভাই খুব ব্যস্ত, আইবা। বুঝছো নি? আর আজকেও মানুষ কিছু শর্ট, ঠিক আছে? আপনারা সবে কইলে আবুল কিন্তু আইবো, চেষ্টা রাখবা। আবুল ভাই আইন, মানে সময়র কমজোরির কারণে আইতা পারইন না, একটু ব্যস্ত মানুষ নানি। ঠিক আছে, তো এখন আর বেল যার গিয়া আমরা। তো দেখা অইবো বাদর ভিডিও। আল্লাহর হাওলা।